హలో మిత్రులారా, వెల్కమ్ బ్యాక్ టు గ్రేట్ ఇండియా ఫుడ్స్. మన ఛానల్లో కొద్ది రోజులుగా ఏ వీడియోస్ అయితే రావడం లేదు. దానికి చాలా రీజన్స్ ఉన్నాయి. ఇప్పటి నుంచి అయితే కంటిన్యూస్గా వీడియోస్ అయితే వస్తాయి. మావ ఆర్ట్ అందరూ వేస్తారు. ఆ ఆర్ట్లో అర్థం లేకపోతే దాన్ని ఆర్ట్ అనరు. అలాగే చికెన్ అందరూ చేస్తారు, కానీ ఆ చికెన్ టేస్ట్ లేకపోతే దాన్ని చికెన్ అనరు. సో ఆర్ట్ అందంగా రావాలన్నా, చికెన్ టేస్టీగా కావాలన్నా కొంచెం ఓపికతో చేసుకోవాలి మావ. ఏంటి మావా, వీడియో మొత్తం షార్ట్లోనే కవర్ చేద్దాం అనుకున్నాం. కష్టం మావా, ఎందుకంటే మంచి మంచి రెసిపీస్ని షార్ట్లో చూస్తే అర్థం కాదు. కంపల్సరీగా వీడియోని విజిట్ చేయి, నేను చెప్పినది చెప్పినట్టుగా ట్రై చేయి. దాని తర్వాత నువ్వు కామెంట్ పెట్టు మామా. నీ కామెంట్ కంపల్సరీగా పాజిటివ్గానే వస్తుంది, ఎందుకంటే మనం చేసిన పద్ధతి విధానం అలాంటిది. మరి తప్పకుండా నీకు నచ్చుతుంది మావా. సో ఇలాంటి మంచి మంచి కంటెంట్ గురించి, ఇలాంటి మంచి మంచి వీడియోస్ గురించి మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్. విజిట్ గ్రేట్ ఇండియా ఫుడ్స్.